কেমন একটা দুধ পোড়া দুধ পোড়া গন্ধ আছে, যা তো দেখি আয় তো। বৌদি, তোমরা তো ভালো চালাক, মুই দুধ দেখির পারিম না, তোমরা যাও, মুই আর দুটো রিল বানাং। মহারানী, মুই কাজ করিম, তুই রিল বানাবু, মুইও নাচিম। বাদ দে বৌদি কাজ করা, চল দুজনে রিল বানাই। বৌমা, দুধগুলা পোড়া যাওয়া যাচ্ছে না দেখিয়ে তোমরা খালি ভিডিও বানান আর ভিডিও বানান। মা, খবরদার মোক কিছু কইবেন না, তোমার বেটিও তো ভিডিও বানাই হচ্ছে, তোমার বেটিক কও। বৌমা, মোর ছোট বেটির কথা কইবেন না, তোমরা বুড়ি দামড়িটা বুঝেন না, মোর ছোট বেটি কি বুঝবে? কি কইলেন মা? মুই বুড়ি দামড়ি আর তোমার বেটিটা কি ছোট খুকি? হ্যাঁ বৌদি, মুই তো কচি খুকিয়ে, মোর বয়স 30, তোমার বয়স 29, তো বড়টা কায়, মুই না তুই? মা গো, তুই এখন আস্তে কথা ক, বেশি জোরে কথা বললে না তোর গলাটা ভাঙি যাবে। বৌমা, যাও তোমরা কাজ করো। তোমার মা ও বেটিক তো মুই দেখিনি, তোমরা যতই চেষ্টা করো মোর রিল বানা বন্ধ করি পাবেন না। মাই, তোর বৌদি কেন এমন লাগাইছে? সবে টাকার খেলা মা। ফেসবুকে যতই বস্ত্র খুলি অস্ত্র দেখে ভিডিও বানাবে, অতই টাকা। তাহলে তো বৌমার ভিডিও বানা বন্ধ করে দিয়ে লাগবে। আর তারপর থেকে ফেসবুকে ভিডিও বানাবো তুই আর মুই। চল। হ্যালো গাইস, তোমরা যদি বৌদির বুক ভরা ভালোবাসা চান, তাহলে মোর video like, comment, share আর সাপোর্ট করবেন, স্টারও দিবেন। বৌমা! বৌদির মোবাইল টেনে আর বৌদির ভিডিও বানা বন্ধ। নাটকি, তুই মোর মোবাইল নিয়ে কথা কস, ভদ্র মতো মোর মোবাইল দে। দিম না, এই বাড়ি থাকতে গেলে বৌদি ভিডিও বানা বন্ধ করা হবে। কি কলু? তুই মোর মোবাইল দিবু না? বৌমা, দেখো তো, তোমরা ছাওয়াটা চাউড়ে তিনটে নকল বসে দিলেন। খবরদার চুপ করে থাকো। তোমরা যদি বেশি বেশি করেন আর মোর ভিডিও বানা বন্ধ করি চান, তাহলে তোমারও হাত ভাঙি দিন। अभी मजा आएगा ना भिड़ू। বৌমা, তোমরা কোনে যান? ভিডিও বানে যাং মা, কারণ বাড়িত তো ভিডিও বানে শান্তি নাই, আর আমি তারিখ ভিডিও বানাই। মা, তোমরা বলে রিল না বানান, এলা দেখুন তোমরা, তোমার বেটি আগত আসিয়ে রিল বানে ধরছেন। ও নাটকি, তুই ফেমাস হয়ে টাকা কামাবু, আর আমার মনে কামাবো না? ও মা, মুই বাড়ির বউ হয়ে ভিডিও বানাইলে খারাপ, আর তোমার বুড়ি দামড়ি বেটিরা যে আঙ্করি আঙ্করি ঝাপে ধরছে, তখন কিছু না হয়? আরে বৌমা, এইবার মোর বেটি না হয়, মুইও না ফেসবুকত ঝাপে ঝাপে এলা রিল ভিডিও বানাই। হইছে মা, আর ভাষণ মারিন না নাগে। মুই যদি একবার বুক কাঁপা ভিডিও দাং না, তাহলে তোমার মা ও বেটির খাওয়া নাই। খবরদার বৌদি, ভুলি যান না, বুক মোরও আছে। মুই যদি একবার বুক নাচা ভিডিও দেং না, তাহলে সবাই ফিদা। কি করু? মোর দম নাই? তাহলে হোক কম্পিটিশন। এই মাসে ফেসবুক থাকি বুক ঝকিয়া কায় কত টাকা ইনকাম করি পায়? মাই, মুই কিন্তু তোমার ক্যামেরা ধরে পাইম না, মুইও কিন্তু নাচিম। আরে মা, তোক ভিডিও বানাই না নাকি তুই পাবু না। বৌদির সাথে মুই নাচং, তুই মোবাইল ধর। কি মা বেটি মিলিয়ে ফুসুর ফুসুর করে ধরছেন, দম শেষ? নে মাই, নাচেক তো, তোর বৌদিক হেরে দিয়ে ছাড়বু। ও মা, কোমরটা ভাঙিল।